네, 이거는 마편초라고 하고요. 꽃은 이렇게 생겼습니다. 그리고 잎은 이런 식으로 피는데요. 이건 다년생 식물이고 잎과 줄기, 꽃 다 사용하고요. 신경계통에도 좋고요. 통을 치료하고요. 입안에 살균 작용을 해서 사용하기도 하고, 그다음에 목욕제로도 쓰고요. 그다음에 모유 수유를 증강시키는 효능도 있다고 합니다. 이건 다년생 식물로서 매년 이렇게 봄에 꽃이 핍니다. 마편초입니다. 구독과 좋아요 눌러주세요.